हाई फ्रेंड्स, दिस इज कल्याण। फ्रेंड्स, मैं वीडियो फ्रेंड्स रीसेलिंग एप्लीकेशन माला। सो फ्रेंड्स, ऑनलाइन रीसेलिंग संबंधी बिजनेस चाहिए फ्रेंड्स एप्लीकेशन चला हेल्प सो एक्टा एप्लीकेशन बेनिफिट उ सो अटे प्रति एप्लीकेशन डीटेल सो अच्छे फ्रेंड्स मन वीडियो माटाकने एप्लीकेशन पे फ्रेंड्स मन शॉप 101 एप्लीकेशन अच्छे फ्रेंड्स नीन दी संबंधी वीडियो ऑलरेडी 1 ईयर बैक सो अपने चाल अपडेट्स वाचा सो अपडेट्स मैं कवर रीजन मन की अपडेट्स अतना मध्य मन की वीलू कोई पेंडिंग प्रेजेंट इन मन की कंटिन्यू अभी ना अंत मन की रिफंड एंड प्रोग्राम दाने तरह मन की रीसेलिंग करेक्ट वर्क सो ए मन की जेन्युइन ऐसी सो आरंग नीन वीडियो चुनाव सो अंदर मन की शॉप 101 फ्रेंड्स नीनते मनी एर्न चुस्कने एप्लीकेशन मीशो एप्लीकेशन फ्रेंड्स मीशो की संबंधी वीडियो चूड़े कि डिस्क्रिप्शन अलग कार्ड्स कीशो वीडियो दीन यूज मनी एर्न चुनाव अलग फ्रेंड्स 101 यूज मनी अर्न मैं मीशो वीडियो चैसे क्या मल्ल शॉप 101 एंटे फ्रेंड्स इकडे मन की ऑनलाइन शॉप अनेंट दी यूजेको ओन वेबसाइट लगे मेंटेन इवीं नीन स्क्रीन रिकॉर्डिंग क्लियर चूपा एप्लीकेशन विधा यूज चेयर रीसेल चेयली सो मार्जिन मन ऐडी अलग मन पेमेंट्स अनेडोस्ाई अवी वीडियो कवर अलग फ्रेंड्स दी संबंधी इंकोनी वीडियो नैक्स्ट सो मैं वीडियो अभी मिस अवे फ्रेंड्स चैनल सब्सक्राइब अलग फ्रेंड्स किंद सोशल मीडिया लिंक्स उठाई फावी नीमें प्रति वीडियो हेल्प विधा उन्माक दी संबंधी डाउट उम्मीद कमेंट सेक्शन में चपंडी वाटे आंसर इतना ओके फ्रेंड्स मैं इन वीडियो टॉपिक मैं स्क्रीन रिकॉर्डिंग चूदा ओके फ्रेंड्स मैं स्क्रीन रिकॉर्डिंग चूड़ा नीन इकंद डिस्क्रिप्शन लिंक इच्छा फ्रेंड्स लिंक क्ली क्ली अप्लीकेशन डाउनलोडन डाउनलोडन तरह फ्रेंड्स अप्लीकेशन ओपन चुनाव सो मैं रजिस्टर आवाली स्क्रीन सैड मोबाइल नंबर इमेल ईडी सैन अवच्छ चाल सिंपल प्रासेस दाने को मल्ल प्रत्येक चपकर फ्रेंड्स अभी इकान शॉप 101 अप्लीकेशन ओपन चुनाव ओके फ्रेंड्स इध मन शॉप 101 अप्लीकेशन सो दींटे फ्रेंड्स मैं प्रोडक्ट रीसेल अंत मन रीसेलिंग अंत फ्रेंड्स इकोनी प्रोडक्ट्स उठाई सो मन की अमेजा फ्लिपकार्ट मिंत्रा इट वाट प्रोडक्ट्स उठाए सेम इंदो अदे विधा मन की प्रोडक्ट्स उठाएन प्रोडक्ट्स मन एवरकना रीसेल चयन अंत इन मन 300 की प्रोडक्ट को दाखी मन मार्जिन ऐडकोनी 400 के मन सेल्चु अंत इधर बिजनेस लागन दींट वेरे प्रॉब्लम दींटे मन की प्रोडक्ट्स अभी हॉल सेल रेट उठाई अंत चाल तक कास्ट उठाएन को मार्जिन ऐडकोनी एंत रीजनबल अंत ऐडी फ्रेंड्स षेर चयन ओके फ्रेंड्स इप्ड स्क्रीन रिकॉर्डिंग चूस्ट कदा इध मन की अप्लीकेशन प्रोडक्ट्स अभी मैं मन मन फ्रेंड्स की रिफर अच्छे फ्रेंड्स दींट में मन एन विधाल मनी एर्न चुस्कारी फस्टे फ्रेंड्स मन प्रोडक्ट्स ने रीसेल चयन सो इतक वे अन्ट सो फ्रेंड्स इक रीसेलिंग अंटे फ्रेंड्स मन प्रोडक्ट ने आर्डर मन फ्रेंड की यानी एवरक मन डेलीवरी चेयरमो वाल अड्रस मनमे इक आर्डर डायरेक्ट डेलीवरी बाय मनी अच्छे वाल दर कलेक्टा सो अद वे तरह फ्रेंड्स मन ऑनलाइन शॉप डायरेक्ट मन ऑनलाइन प्रोडक्ट्स अभी लिस्ट पेड़ता सो ऑनलाइन शॉप आ प्रोडक्ट लिंक अभी मन मन फ्रेंड्स की शेयर सो वालू आ लिंक विजिटे अब वाले इतना एट्ला इक शॉप 101 ओपन एला केम अदे विधा वस्तु अच्छे इकड़क डाउट रहा फ्रेंड्स शॉप 101 वाले शेयर मेरी वाले कहीं को सो वाली इध शॉप 101 अभी कनपड़ जस्ट वाली मई डैश वस्तम सो आधा वर्त वाल प्रोडक्ट्स पर्चे चाहिए अभी मार्जिन रूप में ऐडन सो इन क्लियर चुदा प्रोडक्ट एग्जांपल आर्डर चूपा इकड फ्रेंड्स इक टीशर्ट उदा 261 रूपीस सो दी मैं मार्जिन ऐडको एला चूपा इकड फ्रेंड्स मन की शेयर अंड एर्न इदे मन वेर चयन अंत मन वेर एमेंटे प्रोडक्ट पिक्चर्स अलगे दीन ओक डिस्क्रिप्शन वाले षेर अभी षेर चूपा क्लियर चूड़ो इक इमेजेस 5 प्रोडक्ट्स अभी प्रोडक्ट डिस्क्रिप्शन अंत लोडी फस्ट मन की इमेजेस तरह मन की डिस्क्रिप्शन सो इन नैन ना पेर के नीन सैंड ओके विधा प्रोडक्ट्स सो नेक्स्ट मैं मल्ल बैक रहा मन के डिस्क्रिप्शन लोडी सो मन डिस्क्रिप्शन मन सेंड
సో ఇది ప్రోడక్ట్ సంబంధించిన ఇన్ఫర్మేషన్ మనం షేర్ చేస్తున్నాం. ఇప్పుడు ఈ ప్రోడక్ట్ ఎవరికైనా నచ్చితే వాళ్ళు మీకు కాంటాక్ట్ అవుతారు. ఓకే ఇది ఎంత కాస్ట్, ఇంత కాస్ట్ ఉందా చెప్పి నాకు అని చెప్పి అడుగుతారు. సో అప్పుడు మీరు ఎంత కాస్ట్ కమ్మాలనుకుంటున్నారో అది మీరు చెప్పి మీరు వాళ్ళకైతే సేల్ చేయొచ్చు. ఇప్పుడు ఆ సేల్ అనేది మనం ఎలా చేయాలనే చూద్దాం. ఫస్ట్ ఇది ఏంటంటే ఫ్రెండ్స్, మీరే ఓన్గా సేల్ చేయడం అంటే మీరు ఇప్పుడు కస్టమర్ దగ్గర పని ఉండదు, కస్టమర్కి ఏ లింక్ షేర్ చేయట్లేదు, జస్ట్ మీరు అప్లికేషన్లో ఈ ప్రోడక్ట్ని ఓపెన్ చేస్తున్నారు. ఓపెన్ చేశాక ఇప్పుడు ఒక ప్రోడక్ట్ని మనం ఇందులో సెలెక్ట్ చేసుకుందాం. ఇందులో మళ్ళీ టైప్స్ ఉంటాయన్నమాట. సో నేను ఫస్ట్ ఉన్న 273 రూపీస్ కాస్ట్ ఉన్న ప్రోడక్ట్ని ఆర్డర్ నవ్ అనే దాని మీద క్లిక్ చేస్తున్నాను. క్లిక్ చేస్తే ఇక్కడ సైజ్ అడుగుతుంది, మీకు ఏ సైజ్ అయితే కంఫర్టో ఆ సైజ్ని మీరు సెలెక్ట్ చేసుకొని ఇక్కడ కంటిన్యూ అనే దాని మీద క్లిక్ చేయండి. క్లిక్ చేసినట్టయితే ఫ్రెండ్స్, ఇక్కడ ఆల్రెడీ నేను ప్రీవియస్గా కొన్ని అయితే యాడ్ చేశాను, అవి డిలీట్ చేస్తాను ఫస్ట్. ఓకే డిలీట్ చేసినట్టయితే ఫ్రెండ్స్, ఇక్కడ 273 దీని ఒరిజినల్ ప్రైస్ ఉంది, షిప్పింగ్ ఛార్జెస్ కూడా ఫ్రీ అని చెప్పి వీళ్ళు అంటున్నారు. ఇక్కడ ఏంటంటే ఇక్కడ కూపన్ కోడ్ ఎంటర్ చేయాలి. ఇక్కడ మీరు పైన చూసుకోవచ్చు సిఓడి ఆన్లైన్ పేమెంట్ పేటిఎం అని చెప్పి కనిపిస్తుంది. దీంట్లో మీకు 14% అయితే బ్యాక్ వస్తుంది అనమాట, క్యాష్ బ్యాక్. అంటే మీకు ఒక 100 రూపీస్ వరకు మీరు మీరు కొన్న ప్రైస్లో మీకు 100 వరకు అయితే అప్ టు మీకు క్యాష్ బ్యాక్ అయితే వస్తుంది. అంటే మీకు ఛార్జెస్ తగ్గుతాయి అనమాట. నేనైతే సిఓడి అని చెప్పి ఇచ్చాను. ఇచ్చిన తర్వాత ఇక్కడ ఎంటర్ కూపన్ కోడ్ ఉంది, మీరు కూపన్ కోడ్ ఇక్కడ ఎంటర్ ఆన్లైన్ అని ఉంది. అంటే మీరు పేమెంట్ అనేది ఆన్లైన్లో చేయాల్సి వస్తుందన్నమాట. తర్వాత ఇక్కడ ఏంటంటే ఆన్లైన్ పేమెంట్ డిస్కౌంట్ -38 అని చెప్పి మళ్ళీ మనకి డిస్కౌంట్ వచ్చింది ఆన్లైన్లో పేమెంట్ చేసినందుకు. సరే నేను నెక్స్ట్ అనేది క్లిక్ చేస్తున్నాను. సో ఫ్రెండ్స్, ఇక్కడ మనకి ఎంటర్ కస్టమర్ ప్రైస్ అని చెప్పి అడుగుతుంది. ఇక్కడ కస్టమర్కి మీరు ఎంత కమ్మాలనుకుంటున్నారని చెప్పి ఇక్కడ వచ్చిందనమాట. సో నేను ఇక్కడ 300 అని చెప్పి ఇస్తున్నాను. దీని ఒరిజినల్ ప్రైస్ మనకి 273 ఉంది, తర్వాత మనం ఆన్లైన్ వల్ల మనకి ఒక 35 మైనస్ అయితే అయినట్టుంది. టోటల్గా నేను 300 వేసాను, మనకు వచ్చిన మార్జిన్ ఎంత అంటే 65 రూపీస్ అయితే వస్తుంది. లేదు నాకు 65 రూపీస్ కాదు, ఇంకా ఎక్కువ కావాలనుకుంటే నేను 400 వేస్తున్నాను. ఇక్కడ మనకి 165 రూపీస్ అయితే మార్జిన్ వస్తుంది అనమాట. సో ఈ విధంగా మార్జిన్ వచ్చింది. తర్వాత ఇక్కడ నెక్స్ట్ అనేది మీద క్లిక్ చేయాలి. క్లిక్ చేసిన తర్వాత ఫ్రెండ్స్ మనకి ఇక్కడ యాడ్ అడ్రస్ అని అడుగుతుంది. ఆల్రెడీ నా దగ్గర ఒక అడ్రస్ నేను ఇచ్చి ఉన్నాను. ఒకవేళ మీరు కావాలంటే ఇక్కడ ఎడిట్ అనే ఆప్షన్ ఉంటుంది, లేదంటే యాడ్ న్యూ అడ్రస్ అని ఉంటుంది. అక్కడ న్యూ అడ్రస్ మీద క్లిక్ చేసి అడ్రస్ అయితే ఇవ్వండి. అడ్రస్ ఇచ్చి ఆర్డర్ అయితే మీరు ప్లేస్ చేయండి. చేసినట్టయితే మీరు ఏ అడ్రస్కి అయితే డెలివరీ చేయాలనుకున్నారో సో ఆ అడ్రస్ అయితేనే ఇవ్వండి. ఇచ్చినప్పుడు ఫ్రెండ్స్ ఇది డెలివరీ అవుతుంది. ఈ విధంగా మీరు చేయడం వల్ల మీకు ఒక 165 రూపీస్ అయితే మార్జిన్ వస్తుంది. మరి ఫ్రెండ్స్, ఈ ఆర్డర్ మనీ మనకి ఎప్పుడు వస్తుంది మార్జిన్ డబ్బులు అంటే, ఆ కొన్న పర్సన్ ఎప్పుడైతే ఆ ఆర్డర్ని రిటర్న్ చేసే టైం అయిపోతుందో, అంటే రిటర్న్ చేయకుండా ఉండాలి అతని దగ్గర, ఆ రిటర్న్ చేసే పీరియడ్ ఓవర్ అయినప్పుడు మీకు మనీ అయితే వస్తుందన్నమాట. అంటే ఎందుకంటే మళ్ళీ రిటర్న్ పంపితే మళ్ళీ వాళ్ళకి నష్టం ఉంటుంది కాబట్టి ఆ రిటర్న్ పీరియడ్ అయిపోయిన తర్వాత మీకు ఆ మార్జిన్ అనేది డైరెక్ట్గా మీ బ్యాంక్ అకౌంట్కి ట్రాన్స్ఫర్ అవుతుంది. మరి బ్యాంక్ అకౌంట్కి మనీ ఎప్పుడు ట్రాన్స్ఫర్ అవుతుందండి ఫ్రెండ్స్, ఎవ్రీ ఫ్రైడే నాడు మనకి పేమెంట్స్ అయితే దీంట్లో జరుగుతాయి అన్నమాట. సో ఫ్రైడే నాడు మనకి పేమెంట్స్ జరుగుతాయి. సో ఈ విధంగా అయితే మనం రీసెల్లింగ్ ద్వారా మనీ అయితే ఎర్న్ చేయొచ్చు. తర్వాత ఫ్రెండ్స్, దీంట్లో ఆన్లైన్ షాప్ అని ఉంది కదా, సో దాన్ని ఇప్పుడు నేను మీకు చూపిస్తాను. అది సెకండ్ అనమాట. ఇంకొక విషయం కూడా చెప్పేది ఉంది, కాకపోతే దీనికి సంబంధించిన నేను వీడియో నెక్స్ట్ చేస్తాను, అది మీకు ఇక్కడ చెప్పట్లేదు. రీజన్ ఏంటంటే దీని అప్డేట్ వాళ్ళు జూలై 28న ఇస్తానని చెప్పారు. సో అది అప్పటి వరకు మనం వెయిట్ చేయాలి, తర్వాత ఇంకా క్లియర్గా వీడియో చేస్తాను. ఇప్పుడు నేను షార్ట్గా దాని గురించి కూడా చెప్తాను. అదేంటంటే రిఫర్ అండ్ ఎర్న్. మీరు రీసెల్లింగ్ చేయక్కర్లేదు, లేదంటే మీరు ఆన్లైన్ షాప్ కూడా క్రియేట్ చేయక్కర్లేదు. జస్ట్ ఈ అప్లికేషన్ మీ ఫ్రెండ్స్కి మీరు షేర్ చేయండి, రిఫర్ చేయండి. అట్లా వాళ్ళు రిఫర్ చేసినప్పుడు కూడా మీకు కొంత మనీ అయితే వస్తుంది. ప్రజెంట్ వీళ్ళు జూలై 28 నుంచి మనకైతే అప్డేట్ తీసుకొస్తానని చెప్పి ఇక్కడ ఇచ్చారు అనమాట. సో మనం దానికోసం మనం సపరేట్ వీడియో చేద్దాం. ఇప్పుడు కూడా చేయొచ్చు, కాకపోతే అంత అవసరం లేదు. మీరు జస్ట్ యాప్ను రిఫర్ చేయండి, మీరు కావాలనుకుంటే అట్లా రిఫర్ చేసిన మీకు ఒక 50 రూపీస్ వరకు అయితే ఈచ్ ఆర్డర్ నుంచి కమిషన్ వస్తుంది అనమాట. అది రిఫర్ అండ్ ఎర్న్కి సంబంధించింది. సో దీనికి సంబంధించిన వీడియో నేను నెక్స్ట్ అయితే క్లియర్గా చేస్తాను. ఇప్పుడు మనం ఏంటంటే ఆన్లైన్ షాప్ గురించి చూద్దాం. ఇక్కడ ఫ్రెండ్స్ మనకు చూడొచ్చు, ఇక్కడ మేనేజ్ వెబ్సైట్ ఉంది కదా, ఇదే ఆన్లైన్ షాప్ అనమాట. ఇక్కడ ఏంటంటే ఫ్రెండ్స్, వెబ్సైట్ అనే దగ్గర మన లింక్ అనేది యూనిక్ లింక్ క్రియేట్ అయిపోతుంది. ఈ లింక్ని జస్ట్ మన ఫ్రెండ్స్కి షేర్ చేసినప్పుడు వాళ్ళకి ఏంటంటే ఇప్పుడు ఈ డాష్ బోర్డ్ అంతా వస్తుంది అనమాట. కేటగిరీస్ ఈ ప్రొడక్ట్స్ అన్ని వాళ్ళు కనిపిస్తాయి. కనిపించినప్పుడు అక్కడ నుంచి వాళ్ళు డైరెక్ట్గా కొన్నా కానీ, అంటే మీకు ఇక్కడ యూజ్ ఏంటంటే ఫ్రెండ్స్, వాళ్ళు అక్కడి నుంచి కొనడం వల్ల మీరు డైరెక్ట్గా ఈ డిస్కషన్ అంత అవసరం లేదు. జస్ట్ ఈ లింక్ని షేర్ చేసి జస్ట్ మీరు మాట్లాడి ఇది నా వెబ్సైట్ లింక్, దీంట్లో నేను ప్రొడక్ట్స్ పెట్టాను, సో ఇందులో నుంచి మీరు కొనండి అని చెప్తే ఒకవేళ వాళ్ళకి ఇష్టం వచ్చి కొన్నప్పుడు ఏంటంటే మీకు వాళ్ళ దగ్గర నుంచి అట్లా కూడా మార్జిన్ వస్తుంది. సో ఇది కొంచెం మీకు అడ్వాంటేజ్ అనమాట. అంటే మీరు ఎక్కువ మీరే ఓన్గా ఆర్డర్ చేసిన పని లేదు, మనీ ఇష్యూస్ కూడా ఏమి ఉండవు. సో వాళ్ళే ఓన్గా వెబ్సైట్లో విజిట్ అవుతున్నారు, వాళ్ళే పర్చేస్ చేస్తున్నారు కాబట్టి సో ఇది కొంచెం మీకు హెల్ప్ అవుతుంది అనమాట. సో ఈ విధంగా అయితే మీరు చేయొచ్చు. సరే నేను అయితే ఈ లింక్ని కాపీ చేశాను. కాపీ చేసి నేను నా క్రోమ్ బ్రౌజర్లో పేస్ట్ చేసి ఓపెన్ చేసి చూపిస్తాను మీకు ఎలా వస్తుంది అనేది. సో ఆల్రెడీ ఇక్కడ నా దగ్గర ఉంది, ఆల్రెడీ నేను ఇక్కడ క్లిక్ చేసిన అదే వస్తుంది.
सो इत फ्रेंड्स ना ऑनलाइन शॉप की संबंधी लिंक इकड़ चूड़ा माय डैश 101 अभी वाली 101 शॉप 101 कनपड़दन सो लिंक शेयर डायरेक्ट लिंक वाल पर्चे चयचु सो इत फ्रेंड्स मन की शॉप 101 रीसेलिंग संबंधी विधानमें दींट मनी अर्न रीसेल इंको इनफर्मेशन फ्रेंड्स प्रोडक्ट्स को रिव्यूस उठाएन सो प्रति प्रोडक्ट की किंद रिव्यू उ रिव्यू चली आ प्रोडक्ट क्वालिटी एला अनेको आर्डर से चेकेंटी कस्टमर्स की प्रॉब्लम ఉండదు కొన్ని ప్రొడక్ట్స్ అనేది క్వాలిటీ తక్కువ ఉండే ఛాన్స్ కూడా ఉంటుంది ఎందుకంటే అన్ని క్వాలిటీ ఉండవన్నమాట సో తక్కువ ప్రైస్ లో కొన్నప్పుడు కొంచెం క్వాలిటీ డిస్టర్బెన్స్ ఉంటుంది మీకు క్వాలిటీ కార్డ్ ప్రాబ్లం అనిపిస్తే మాత్రం మీరు ప్రొడక్ట్ కింద రివ్యూస్ ఉంటాయి ఆ రివ్యూస్ చెక్ చేసి అప్పుడు మీరు మీ కస్టమర్స్ కి అయితే దీన్ని సేల్ చేయడం లాంటిది చేయండి సో ఇది ఫ్రెండ్స్ వీడియో సో ఈ విధంగా దీంట్లో కూడా మీరు మనీ అయితే ఎర్న్ చేసుకోవచ్చు అలాగే ఫ్రెండ్స్ నా నెక్స్ట్ వీడియోలో కూడా మీకు ఈ రీసెల్లింగ్ సంబంధించిన అప్లికేషన్స్ అన్ని ఓవరాల్ గా నేను ఎలా ఏది బెస్ట్ ఏ యాప్ యూస్ చేయాలి అనేది ఒక వీడియో చేస్తాను సో ఆ వీడియోస్ కూడా మీరు చూడొచ్చు అన్నమాట సో దాంట్లో మీకు ఖచ్చితంగా హెల్ప్ అవుతుంది ఒకటే మీరు టార్గెట్ రీసెల్లింగ్ చేసి మనీ ఎలా ఎర్న్ చేయాలనుకున్నప్పుడు ప్రతిదాన్ని మనం యూస్ చేసి ఏ విధంగా మనీ సంపాదించొచ్చు సో దేన్ని విధంగా యూస్ చేయాలనేది నేను చెప్తాను ఒకవేళ మీకు ఏదైనా డౌట్ ఉంటే రీసెల్లింగ్ అప్లికేషన్ సంబంధించిన ఏ అప్లికేషన్ గురించైనా కింద కామెంట్ లో చెప్పండి ఆ వీడియోస్ అయితే చేస్తానన్నమాట ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చిందనుకుంటున్నాను ఈ వీడియో మీకు నచ్చినట్లయితే ఫ్రెండ్స్ నా ఛానల్ సబ్స్క్రైబ్ చేయండి పక్కన ఒక బెల్ ఐకాన్ ఆప్షన్ కూడా ఉంటుంది సో దాన్ని కూడా క్లిక్ చేసి నేను చేసే ప్రతి ఒక్క వీడియో మీరు ఏది మిస్ కాకుండా పొందండి